Sweethearts, welcome back to our channel, Pratyusha Lingam. Actually, it is Saturday, but I was not feeling well, so andhuke video pettaledu. Ivalti video vachesi mee countertop ni smart countertop cheyalanukuntunara? Aithe definitely ga nenu ivalti chupinche tool ni mee countertop meeda place cheskodaniki try cheyandi. Okay, let's get into the video without any further delay. But before that, please do subscribe to our channel, Pratyusha Lingam. I request, please do subscribe to our channel. Okay, let's get into the video without any further delay. This is what I'm talking about. This is Meldi multi utility pot 9-in-1 electric pressure cooker. So manam electric rice cookers vaadtamu lekapothe normal pressure cookers vaadtamu, but electric pressure cooker anedi chala unique kada. Aa unique a ippudu nalanti valiki cooking chaala ishtam untadi, alanti vallu ekku sep kashtapadaniki ishtapadaru kada, alanti vaal kosame ee product anamata. So ee product gurinchi maatladukovalante ikkada meeku एलसीडी डिस्प्ले कदा इकड़ा. सो ई डिस्प्ले मन इक बटन प्रेसमो आ बटन इक डिस्प्ले मन की दीं चाल आपशन उठाई इक चूँगी आपशन अभी चूसक अभी फावच्छ इंदो नषय टक्रीन का बटन एंबोज उन्नाई सो दट मेम यूज चयन. सो इध चूँ फास्ट कुक अभी फास्ट कुक. नेक्स्ट इप्पुडु दानि मनं क्यान्सिल चेसेद्दां. नेक्स्ट वच्चेसि स्लो कुक. इदि नेनु प्रेस चेयट्लेदु, जस्ट मीकु चूपिस्तुन्ना. इदि स्लो कुक. दानि तर्वात वच्चेसि इंका इला ई आप्षन्स अन्नी उन्नायि. एग्स, केक, योगर्ट, इला डिफरेंट आप्षन्स उन्नायि. सोटे मोड अनि उंदि. सोटे मोड अंटे मीरु आनियन्स सोट चेसुकोवडानिकि यूज चेसुकोवच्चु. ई लैन लो मीकु वच्चेसि एमेम उन्नायंटे स्लो फास्ट कुक, वेंटिंग अंटे स्लो कुक, आ तर्वात सोटे, आ तर्वात एग्स, केक, योगर्ट, इन्नुन्नायी तेलुसा एन्नो आप्षन्स. दानि तर्वात नेक्स्ट लाइन लोकि वच्चेस्ते मीरु प्लस, इदि प्लस इदि माइनस उंदी. सो प्लस प्लस किंद डिले स्टार्ट. डिले स्टार्ट अंटे मीरु एप्पुडैना बयटकि वेळ्ळालनुकुंटे बयटकि वेळ्ळिनप्पुडु मीरु डिले स्टार्ट, मीरु इंत टाइम लो बैक वस्तां अनुकुन्नप्पुडु आ टाइम कि स्टार्ट अव्वाली अनि पेट्टुकुंटे मीरु वच्चेसरिकि अदि कुक् अयिपोयि उंटुंदन्नमाट. सो अदि डिले स्टार्ट वल्ल यूज अन्नमाट. प्रोग्राम नि मनं ऑटोमेटिक ओक प्रोग्राम सेलेक्ट चेसुकुंटे अदि ऑटोमेटिक गा टाइम सेट चेसुकुंटुंदि. अला वद्दु अनुकुंटे क्यान्सिल चेसि ई प्लस माइनस तो मनं ఈ టైం ని అడ్జస్ట్ చేసుకోవచ్చన్నమాట. నెక్స్ట్ మైనస్ కింద వచ్చేస్తే మనకి ప్రెషర్ లెవెల్ ఉంది. ప్రెషర్ లెవెల్ అంటే ఏంటంటే ఇది ఫాస్ట్ రిలీజ్ ఆ స్లో రిలీజ్ ఆ అలా పెట్టుకోవడానికి ప్రెషర్ లెవెల్ యూస్ అవుతుంది. ఇదొచ్చేసి ఇది మనకి ఇప్పుడు మనం ఏం ప్రోగ్రామ్ సెట్ చేయలేదు కాబట్టి ఈ ఫీచర్ వర్క్ అవ్వట్లేదు. సో అది ఫాస్ట్ రిలీజ్ అంటే మాత్రం మనం ఆ ప్రెషర్ లెవెల్ ని సెట్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఈ లైన్ కి వచ్చేసి ఇక్కడ మీ ఆప్షన్స్ చూడొచ్చు. పౌల్ట్రీ ఉంది, మీట్ ఆన్ స్టవ్ ఉంది, స్టీమ్ కుక్ ఉంది, బీన్స్ చిల్లీ ఉంది, రైస్, అలా డిఫరెంట్ ఆప్షన్స్ ఉన్నాయి. సో మనం చూస్ చేసుకునే మనం పెట్టే క్వాంటిటీని బట్టి మనం టైం ని కూడా మనమే చూస్ చేసుకోవచ్చు. అది చూస్ చేసుకున్న టైం ఎక్కువైపోయింది అని మనకు అనిపిస్తే గనుక మనం దాన్ని వేరేగా మార్చేసుకోవచ్చు. అండ్ దీనిలో ఉన్న ఇంకొక బెనిఫిట్ ఏంటంటే నాలాంటి వాళ్ళు వెయిట్స్ పడేస్తూ ఉంటారు. సో దీనికి ఇన్బిల్ట్ వెయిట్ వచ్చిందనమాట. ఇది ప్రెషర్ ని లాక్ చేస్తుంది. ఇలా ఇక్కడ చూడండి, ఇది ప్రెషర్ ఇలా తిరుగుందంటే ప్రెషర్ ని లాక్ అయిపోయి ఉన్నట్టు. ఇలా తిప్పేసామనుకోండి అది ఫాస్ట్ రిలీజ్ అనమాట, అంటే ప్రెషర్ ఇన్స్టెంట్ గా రిలీజ్ అయిపోతుంది. ఇక్కడ చూస్తే ఇక్కడ ఒక బటన్ ఉంటుంది. ఈ బటన్ లోపలికి వెళ్ళిపోయి ఉంటుంది. ఆ బటన్ లోపల ఉన్నంతసేపు ప్రెషర్ లాక్ అయి ఉన్నట్టు, అంటే ప్రెషర్ ఉన్నప్పుడు మనం ఈ లిడ్ ని ఓపెన్ చేయడానికి ట్రై చేయకూడదు అన్నమాట. సో అది. అండ్ ఇక్కడ వచ్చేసి ఒక క్యాప్ లాగా ఉంటుంది. ఈ క్యాప్ ఇది వచ్చేసి ఎక్సెస్ అంటే వేస్ట్ వాటర్, ఇది కరెక్ట్ గా చూపించాలంటే సారీ, ఇది వచ్చేసి క్యాప్. దీంట్లో వేస్ట్ వాటర్ కలెక్ట్ అవుతుంది. ఇది రిమూవ్ చేసేసి క్లీన్ చేసుకోవచ్చు మనం ఆ తర్వాత. సో ఇప్పుడు మనకి దీంతో పాటు వచ్చిన యాక్సెసరీస్ ఏంటో చూద్దాం. సో ఇది మూత ఇలా తీస్తే రాదు, ఇది అలా అది అన్లాక్ అయినప్పుడు అలా సౌండ్ వస్తుంది అన్నమాట. సో ఇది చూడండి, ఇది ఐరన్ లిడ్. మనకి ఇక్కడ గ్యాస్ కట్ కూడా ఇచ్చేసున్నాడు. ఇది యాక్చువల్లీ మన దగ్గర ఉన్నది ఈ కలర్ వైట్. సో ఇది వైట్ ఇచ్చాడు. దీనికి రెడ్ కలర్ గ్యాస్ కట్ కూడా ఉంటుంది. మనకి ఫుడ్ ఫ్లేవర్స్ బయటకు వెళ్ళకూడదు అంటే రెడ్ కలర్ గ్యాస్ కట్ యూజ్ చేయాలి, అప్పుడు ఫ్లేవర్ ని లాక్ చేసి ఉంచుతుంది అన్నమాట. దీంట్లో ఉన్న ఇంకొక బెనిఫిట్ ఏంటి అంటే మీకు విజిల్ రాదు, ప్రెషర్ లాక్ అయిపోయి ఉంటుంది, స్టీమ్ బయటకు వెళ్ళదు, అసలు కుక్ అవుతున్నట్టు కూడా మీకు తెలియటం చాలా కష్టం. ఇది వచ్చేసి మెజరింగ్ కప్ నార్మల్. అండ్ ఇది
స్టీమ్ బాస్కెట్ ఇది స్టీమ్ బాస్కెట్ అంటే మీరు పైన ఏమన్నా పెట్టుకోవచ్చు దీని మీద ఏమన్నా పెట్టి కింద దాంట్లో కూడా కుక్ చేయొచ్చు ఇది స్టీమ్ బాస్కెట్ అండ్ ఇది వచ్చేసి గ్రిల్లర్ స్టాండ్ सो दीन पैन कईस पैन इला एग्स लाट पेटेको पैन टू टू टाइम अटे टू डिशेस एट अ टाइम कुछ अंड नैक्स्ट इधे स्टेनलेस स्टील पॉट अन्ट सो बैक इलामी सो दीं ड्रॉबैक कटे पॉट इच्छा इंका एक्सेस पॉट्स इवे सो अभी इवन मन की दींप वन दींप बच्चे प्रेजर मन प्रेजर एवते अभी लाकई अंड हीट बैठक राीड इलाकड़े सरपोदन इधर लाक अवाली अनलॉक అయినప్పుడు బీప్ వచ్చింది కదా ఇప్పుడు లాక్ అయినప్పుడు కూడా అలా రావాలి మనకి yes చూసారా లాక్ అయిపోయినప్పుడు మనకి అలా బీప్ వస్తుంది దీంతో ఉన్న ఇంకొక ఫెసిలిటీ ఏంటి అంటే మీ ఫుడ్ మీరు కుక్ అయిపోయినాక కీప్ హోమ్ మోడ్ లో పెట్టేసుకునేది కీప్ హోమ్ కూడా సెలెక్ట్ చేసుకునేతే మీరు వచ్చే వరకు కూడా అంతే హాట్ గా ఫుడ్ నైతే ఇది సప్లై చేస్తుంది వీడి ఇవ్వడం 24 అవర్స్ అని ఇచ్చాడు ఐ గెస్ ఇది ఒక 6 టు 7 అవర్స్ అయితే మాత్రం డెఫినెట్ గా ఆ హీట్ ని అలాగే प्रोटेक्ट चेसे उंचुतुंदी दीनितो पाटु मनकु वस्तायि ओक इंस्ट्रक्षन मैन्युअल अंड रेसिपी बुक्लेट वस्तुंदी सो नेनु इदि कुक चेयडं स्टार्ट चेयालनि दीनि इक्कड प्लेस चेसानु सो नेनु कुक चेसाक ना एक्सपीरियंसेस नि कूडा शेर चेस्तानु।